సో ఫ్రెండ్స్, యాంప్లిఫైయర్ని నేను ఈ స్పీకర్స్ కనెక్ట్ చేశాను. చూసారు కదా, మొన్న నేను అన్బాక్సింగ్ చేశాను కదా ఇవే స్పీకర్స్. కానీ ఒకటి ఫ్రెండ్స్, నేను ఆడియో టెస్ట్ కంటే ముందు ఒక విషయం చెప్తున్నాను, వినండి. మీరు ఈ వీడియో రికార్డింగ్లో వచ్చిన వీడియోని చూసి దాన్ని ఫిక్స్ కాకండి. ఆడియో అనేది ఎలా ఉంది, దాని క్లారిటీ ఎలా ఉంది ఫైనలైజ్ కాకండి. ఎందుకంటే మీరు లైవ్లో వింటేనే దాని క్లారిటీ అర్థమవుతుంది. అందుకే నేను చాలా వీడియోస్లో చెప్తున్నాను, ఆడియో టెస్ట్ అనేది అనవసరమైన విషయం. అది విన్నా కూడా మీరు ఒరిజినాలిటీ తెలియదు, దాని స్వీట్నెస్ ఎలా ఉంది, దాని బేస్ అవుట్పుట్ కానీ ట్రబుల్స్ కానీ వోకల్స్ ఎలా ఉన్నాయి అనేది మీకు ఎటువంటి ఒక 30% కూడా మీరు ఎంజాయ్ చేయలేరు ఆ సౌండ్ని. అంటే ఇయర్ ఫోన్స్ పెట్టుకొని మీరు ఈ వీడియో చూసుకుంటూ వింటున్నారు కదా, ఎంత విన్నా కూడా ఆ రియలిస్టిక్ సౌండ్ అనేది రాదు ఫ్రెండ్స్. కాకపోతే మళ్ళీ చెప్తున్నాను, మీరు జస్ట్ ఏదో దీని సౌండ్ మేము చూసాము విన్నాము అని ఒక్క సాటిస్ఫాక్షన్ తప్ప అది 100% ఉండదు. సో ఇప్పుడైనా ఇయర్ ఫోన్స్ పెట్టుకొని వినండి. విన్న తర్వాత కూడా నేను పర్సనల్గా చెప్తున్నాను, ఈ స్పీకర్స్ అవుట్పుట్ మాత్రం ఎక్స్ట్రాడినరీ, చాలా బాగున్నాయి. కాస్ట్ కూడా ఎక్స్ట్రాడినరీగా ఉంది కాబట్టి సౌండ్ క్వాలిటీ కూడా బాగుంది ఫ్రెండ్స్. సో సౌండ్ వినండి. Mm-hmm.